จ้าพี่น้อง กูเหมือนหญ้าตั๊กแตนจ้า คล้ายใบกระถินบ้านเฮาอยู่ แต่ว่ากูเหมือนหญ้าตั๊กแตนอยู่เมืองอันเยอรมันนี่เนาะจ้าเนาะ ดอกสีม่วงคือกันจ้า กูเหมือน กราบสวัสดีพ่อแม่พี่น้องสุผู้สุคนจ้า ยายหวีพามาเก็บอันยอดกระถินพี่น้อง กำลังออกเป็นดอกเลยจ้านี่ บักตำแยก็เต็ม พี่ลาใบดานะ ไม่ชัดนะ ใบดา กินหญ้าด้วย โอ้ ไฟ พี่น้อง กำลังออกดอกจ้า กำลังออกดอกงามๆเลยพี่น้อง เพีย ตำแยตำมืออ่อนๆด้วยสวยเลยพี่น้อง มันเคิง นี่จ้า เคิงป่าอยู่พี่น้องนี่ ป่าทางนี้เป็นบ้านหมู่จ้ะพี่น้อง ติดหนทางอยู่ แต่ว่าไกลหนทางเติบอยู่พี่น้อง ติดแต่ว่าไกล ปีกายนี่คือต้องมาเก็บอันตรงบ้านหมู่จ้ะ แต่ว่าปีนี้มาเก็บหม่องนี้พี่น้อง เพียเห็นบ่ ผุ่นแม่นเบิด ผุ่น เอาไปผุ่นแม่นเบิดจ้ะ พี่น้องเห็นบ่จ้า นะ แม่นหมดเลยจ้า เอา ค่อยๆเก็บไปนำกันนี่จ้าพี่น้อง จ้า ตาลายได้ปะนี่ ตาลายอันนี้ ยังก็ ขออภัยพี่น้อง งามๆอ่อนๆเลยพี่น้อง กินสดก็ได้เด้อพี่น้อง แต่ว่าข้อยบ่กินสดดอกพี่น้อง ข้อยสิเอาไปผัดน้ำมันหอยจ้า กีฬาไปได้นะ ฉันเบิ่งก่อนหามีหมา หมามันสิมากัดกันกับกีฬาพร้อมพี่น้อง ขาตะเก็บอยู่ งามเลยพี่น้อง อ่อนโดยสวยอยู่จ้า เพีย เพียพี่น้อง จะกำหนึ่งเนาะ ลวกกินกับป่นกับแจ่วพี่น้อง มันเป็นต้นถั่วชนิดหนึ่งเด้อพี่น้องเด้อ มันเป็นต้นถั่วชนิดหนึ่งจ้า ผักอันเนี้ย ผักอัน แล้วก็มีอีกชนิดหนึ่ง นี่รากมันพี่น้อง หญ้าตำแยตำข้อยแล้วพี่น้องเอ้ย บัดนี้คันเยาะๆแล้ว อีกชนิดหนึ่งมันสิกินบ่ได้จ้า เขาเจ้าบ่นิยมกิน ฝรั่งเขาเจ้าก็กินนะพี่น้อง เขาเจ้าสิกินแบบที่มันเป็นดอกจ้า ฉันเห็นคนนั่น ฝรั่งเยอรมันนี่แหละ เพิ่นว่ามันเป็นต้นถั่วชนิดหนึ่งพี่น้อง เขาเจ้าก็ปรับ ปลูกปรับสภาพดินจ้าพี่น้อง งามๆเลยพี่น้อง หมุนมาแกนนี่จักหน่อยในเปียง จ้าพี่น้อง งามเลยยอดกฐิน ทางบ้านลาตีเพิ่นเนาะ มันออกดอกจ้า ทางนี้กำลังแตก แตกพี่น้องพี่ แตกช่อนแม่นเบิดจ้า แม่นหมดเลยนี่ ถ่ายรูปงามๆก่อน จ้า เก็บเลยจ้าพี่น้อง งามๆเลย อ่อนๆแหม หม่องบ้านหมู่ข่อยว่าสิอัน ที่ว่าเพิ่นเป็นหมายนำกันน่ะเนาะ เขาเจ้าอันนั้นเบิดพี่น้อง ไถเบิดเลยจ้า ไถถิ่มเบิดเลย กำใหญ่เติบเนาะพี่น้อง ลวกกับป่นกับแจ่วแซ่บจ้า จ้าพี่น้อง งามบ่ น้องเอ้ย ข้อยย้านแต่อันนี้ตำมือข่อยพี่น้อง นี่กำลังออกดอกจ้า นี่กำลังออกดอก ช่อดอกสีม่วง พี่ก็แม่นพี่น้องเห็นบ่นี่ แม่นหมดเลยจ้า นี่คู่เหมือนพี่น้อง นี่คู่เหมือนจ้า อันนี้เขาเจ้าบ่นิยมกินพี่น้อง คู่เหมือน กับอันที่เหมือนนะ พี่น้องเบิ่ง กับอันที่ต้นอันใบกฐินนะจ้า ดอกกฐินนะ ผู้คนเก็บใหม่เนาะ ลาใบด่านะ น้องเห็นบ่ ลมวือวือ ลมแฮงแฮงพี่น้อง พี่จ้า เห็นบ่ บ่แตกต่างกันปานใด แต่ว่าใบมันสิน้อยจ้า ใบมันสิน้อย ดอกสีเดียวกันจ้า ดอกสีม่วงคือกันอันนี้ เห็นบ่ ใบมันสิน้อยๆกว่า จ้าพี่น้อง เก็บจ้า ปีนี้ออกหลายจ้าหม่องนี้ ออกหลายมากเลย จานหนึ่งเนาะพี่น้องเนาะ ข่อยก็ค้าตะกำอยู่ เอาวางมันนี่ก่อน มันเลยจับยากไงพี่น้อง นี่คู่เหมือนมันพี่น้อง คู่เหมือนกับอันเหมือนข่อย ใบมันสิน้อยๆต่างกันจ้ะ มันพี่น้อง แม่นหมดเลยจ้ะนี่ แม่นหมดเลย ถ่ายรูปพี่น้องเบิ่งนำจ้ะ บ่ทันได้เป็นดอกหลายพี่น้อง ข้อยเก็บกินคู่ปีนะพี่น้อง ก็ข้อยสิรู้เนาะ จ้ะ คู่เหมือนกะให้เบิ่งเอาเด้อพี่น้อง จ้ะพี่น้อง บ่เห็นหุงพี่น้อง จ้ะ ต่ำ งามเลย เก็บหญ้าไปนำพี่น้องเอ้ย ข้อยก็ได้ นี่งามเลยพี่น้อง ออกดอกแล้วจ้ะนี่ โฟกัสบ่ ออกดอกอ่อนรวยสวยอยู่ เดี๋ยว ป่ากีช พวกพี่น้องกีช อันนี้ก็หญ้าตุ๊กแกพี่น้อง หญ้าตีนตุ๊กแกจ้ะ หญ้าตีนตุ๊กแก เอา ไปพี่น้อง เมียบ้านเฮา อุ้ย จะมันงามคักพี่น้องเอ้ย โอ้ยเนี่ย เหียของข่อยซะเนาะ อ่อนรวยสวยอยู่ อ่อนสวยอยู่ มีคลิปกินอยู่เด้อพี่น้องเด้อ เก็บไปก็ไปทำอาหารกินจ้าพี่น้อง เก็บยาวๆไปเลยพี่น้อง เห็นบ่ งามบ่พี่น้อง อ่อนรวยสวยอยู่เพีย จ้า ข่อยวางไว้หั่นก่อน ข่อยบ่มีมือถือ กีฬาไปจ้า ไปจ้า เพียแม่นหมดพี่น้องเพีย ปีนี้หลายจ้า พุ้น หกหนึ่งพี่น้อง ปีนี้หลาย พี่เบิ่งแน่ ข่อยก็จักสิเอายอดใดพี่น้อง มันหลายหลาย เอามาเก็บยอดกระถินยายหวีเด้อ ยายหวีพามาเลาะป่าเจาะเขาจ้า หากินนำป่านำเขาไปน่ะพี่น้องเอ้ย จ้าพี่น้อง งามบ่ มีดอกกะแซ่บพี่น้อง แต่บางเทื่อมีแมงอยู่นำแหม เก็บเอาประมาณนี้ล่ะ แมงอยู่นำ ยำน่ะเป็นคิวๆพี่น้อง คือแมงแคงบ้านเฮาเนี่ย อ่อนรวยสวยอยู่พี่น้องเอ้ย พุ้นน่ะ อ่อนรวยสวยอยู่จ้า จ้าพี่น้อง เสร็จแล้วคู่เหมือนว่างั้น นี่เด้พี่น้อง เบิ่งดีๆแล้วจ้านี่ คู่เหมือน คู่เหมือนจ้านี่ เห็นบ่ ใบมันสิน้อยกว่ากัน แต่อันนี้มันใบใหญ่พี่น้อง เห็นบ่ ใบใหญ่จ้า หมากตำแยที่ตำมือข่อยพี่น้องเพีย เห็นบ่ ใบมันสิน้อยๆ ใหญ่ๆ ต่างกันจ้ะ อันนี้กระถิน อันนี้คู่เหมือนจ้ะนี่ นี่คู่เหมือน ดอกสีม่วงคือกันจ้ะ จ้า โมเมนต์ ยอดกระถินอ่อนๆ งามๆ เลยพี่น้อง อุ้ย สุดยอดเลยจ้ะ เก็บไปกินเด้อพี่น้อง เขาบ่ได้เก็บไปถิ่มจ้ะ อุ้ย ก็จะแม่นอ่อนรวยสวยอยู่พี่น้องเอ้ย เดี๋ยว ข่อยก็เทิงย้านอันหมากตำแยตำมือพี่น้อง ตำแล้วขนหัวลุกหยาบพุ้นเด้อค่ะพี่น้องเอ้ย จ้ะ งามคักเนาะ อ่อนๆ นะจ้ะพี่น้อง อ่อนรวยสวยอยู่พี่ จ้ะ งามจ้ะพี่น้อง จ้า ยาวไป ยาวไปพี่น้อง พี่น้อง สิมาเกิดอยู่นำป่าจั่งซี้ล่ะพี่น้อง กีฬานิกซิน มา มา กีฬา กีฬา กีฬากูด อุ้ย